ฮาย สบายดี สวัสดีพ่อแม่พี่น้อง FC หมดสุผู้สุคน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจจ้าทุกคน มื้อนี้เป็นมื้อวันอังคารเนาะทุกคน วันที่ 7 จ้า วันที่ 7 เมษาเนาะ เป็นมื้อบุญบ้านปูนาปูใจเด้อทุกคน ไผที่ว่างมากินข้าวปุ้นได้เด้อ แต่ว่าปูนาปูใจบ่ได้อยู่บ้านเนาะ ปูนาปูใจอยู่อุบลราชธานีครับ อยู่วาริน แต่ว่าอยู่งานเกษตรกับปุ้นอยู่ มีแต่น้องก็หลายเลยอยู่ ไผว่างก็เข้าไปเล่นได้เด้อจ้าทุกคน เดี๋ยวสิว่าบ่ชวนเด้ มื้อนี้ปูนาปูใจกำลังสิออกไปเฮ็ดงานจ้า กำลังอาบน้ำแต่งตัวแล้วจ้าทุกคน ดูสิ เดี๋ยวอยู่ห้องตามเคย อยู่คนเดียวเด้อ ไผที่ว่างสนใจมาอยู่นำได้เด้อ โสด โสดจ้า เยอะ อ่ะ ปูนากะสิเฮ็ดงานไปนำ ถ่ายคลิปไปนำเนาะ พ่อแม่พี่น้องเป็นกำลังใจให้ปูนาเลยเด้อ อย่าลืมไปกดติดตามช่องปูนาปูใจทางยูทูบให้ด้วยทุกคน แล้วก็ฝากกดไลค์กดแชร์ทางเฟซบุ๊กเนาะ อยากเบิ่งคลิปหยัง อยากเบิ่งปูนาไปไสไปไส คอมเมนต์หลาย กดแชร์หลาย คอมเมนต์หลายเด้อทุกคนเด้อ เป็นกำลังใจให้ปูนาแหน่จ้า เพราะปูนาก็สิเฮ็ดคลิปไปนำ ขายของไปนำ ขายน้ำอยู่ตลาดชั้น 2 คือเก่าเนาะ ซอยแม่ บ่ทันมาเฮ็ดงาน ออกไปซอยแม่ก่อน อ่ะ เดี๋ยวไปเจอกันอยู่ตลาดทุกคน เดี๋ยวปูนาสิถ่ายตอนย่างไปตลาดแล้วกัน กับตอนจัดของเนาะ เพราะว่าปูนาขายเป็นพวกน้ำโค้ก น้ำเปล่า เอ็มร้อย คาราบาว หยังนั้น เป็นพวกน้ำอัดลมสิเนาะ ฝากเป็นกำลังใจปูนาเด้อจ้า กดไลค์กดแชร์ แล้วก็คอมเมนต์อยากดูคลิปอะไรนะคะทุกคน ไป เดี๋ยวเจอกันอยู่ตลาดวารินจ้าทุกคน ย่างไปคือเก่า คน ตอนนี้ปูนาปูใจกำลังล็อกห้องเนาะ แล้วกำลังสิย่างไปเฮ็ดงานจ้า ได้แก้วน้ำตามเคยเนาะ มันฮ้อนนะ กินน้ำมาหนึ่ง สามสี่แก้ว ตอนนี้กำลังย่างออกไปตลาดจ้าทุกคน ยามเช้าเนาะ 8 โมง ฮอดตลาดก็ประมาณ 8 โมงครึ่ง เกือบ 9 โมง ไปก็สิไปจัดน้ำ สั่งน้ำแข็งแช่น้ำเนาะทุกคน ว้าว อากาศตอนเช้านะคะ แต่ละมื้อของปูนาปูใจก็ย่างออกไปยามเช้าทุกคน เพื่อไปฮอดตลาดก็เมื่อยหน่อย เดี๋ยวยามแลงมาก็ไปออกกำลังกายจ้า เสียงอยากเบาแน่เนาะ เพราะท่านมีไมค์ ไปทุกคน เดี๋ยวไปเจอกันอยู่ตลาดจ้า ว้า แสงเลย โอ้ มาฮอดร้านแล้วเด้อจ้า มื้อนี้มีแบบบวบลอยมาขายเด้อจ้า แม่ออกแล้วฝากขาย ถุงละ 60 บาทนะคะทุกคน เยอะ มันก็มีเด้อ ขายน้ำตลาดวารินคือเก่า กำลังขนของลงทุกคน แล้วก็สิสั่งน้ำแข็งมาแช่ อ่ะ เดี๋ยวเฮ็ดเวียกก่อนเนาะทุกคน คน มาฮอดร้าน เปิดร้านเลยเด้อ ตอนขนของยังลง บ่มีไผจับกล้องให้ ก็เลยบ่ได้ถ่าย น้ำเปล่าเย็นๆ จ้าทุกคน แล้วก็ที่สำคัญก็แม่น นี่เนาะทุกคน สปอนเซอร์ คาราบาว เอ็มร้อย กาแฟจ้า เย็นๆ แล้วก็มีขนมแจมนำเด้อทุกคน ถุงละ 10 บาท ก้อนละ 10 บาท แล้วก็ขายมะเขือเทศนำเนาะทุกคน นี่แม่ขายมะเขือเทศ เขือถ่อ ลังหนึ่ง 500 เบอร์งาม เบอร์กลาง เบอร์บ่สวยเนี่ยก็ 400 จ้าทุกคน ใครที่ว่ามาซื้อผักอยู่ชั้น 2 มาซื้อน้ำซอยปูนาปูใจนี่เด้อจ้าทุกคน ขายมะเขือเทศนำเนาะ มื้อนี้แม่บ่อยู่ แม่ไปส่องตาอู ว่าซั่น ลาวจะไปซื้อเห็ด ปูนาปูใจก็มานั่งขายตามเคยเนาะ ฝากเด้อ ฝากพ่อแม่พี่น้องเป็นกำลังใจปูนาแน่ อยากเบิ่งคลิปหยังก็คอมเมนต์ได้เนาะ สิไปถ่ายเบิ่ง สิไปรอเนาะ บางเทื่อเลิกงานมามื้อนี้ก็สิไปซื้อไม้แขวนผ้าอยู่ทุกอย่าง 20 แล้วสิไปถ่ายเบิ่งเด้อทุกคน นะ ฝากอุดหนุนเด้อจ้า คน กำลังจัดร้านแล้วเนาะทุกคน มื้อนี้มีบักบวบลอยขายเด้อทุกคน บวบยาวเยอะ ขายแต่น้ำแข็งจ้า พวกน้ำเค็ม น้ำเปล่า เฮาก็แช่เต็มถังทุกคน เบิดคู่มื้อ ถ่าแต่น้ำแข็งมาจ้ะทุกคน เยอะ คันเลิกไว้มื้อแลงปูนาก็สิไปซื้อของอยู่สมสมัยเนาะทุกคน สิไปซื้อของใช้ ของใช้เบิดอีกแล้ว ฝากเป็นกำลังใจปูนาแน่เด้อ สิเฮ็ดคลิปต่อไปเลย ขาย ขาย ขายจ้ะทุกคน ดูสิ เอ็มร้อย สปอนเซอร์ แช่ถ่าเลยเด้อทุกคน แล้วก็มีหมากบวบยาวขายเนาะทุกคน ฮ้อน ฮ้อนอยู่ชั้น 2 ถ่าน้ำแข็งติ แบบฮ้อนปะ แล้วมื้อแลงเลิกไว้ปูนาสิไปรอสมสมัยเนาะทุกคน เราจะไปซื้อของใช้ ตอนนี้ปูนาปูใจกำลังเลิกงานจ้า กำลังสิย่างกลับห้องเนาะ สิไปสมสมัยจ้ะทุกคน ไปซื้อของใช้ก่อนเด้อจ้า ของใช้เบิด เบิดกะเบิดพร้อมกันเนาะทุกคน เป็นพวกครีมทาหน้า ครีมอาบน้ำเนาะ แล้วไปเจอกันอยู่สมสมัยจ้ะทุกคน กำลังสิย่างลงไป ว้าว แบบฮ้อน คน ตอนนี้เฮากำลังฮอดสมสมัยเนาะ ว้าว สีผม เดี๋ยวไปตัดผมก่อน ปูนาจั่งสิมาซื้อ แล้วก็จั่งสิย้อม เอาอะไรดี เลิกงานก็ได้มาผู้เดียว แต่แอนเลิกตอน 4 โมง บ่มีมือจับกล้อง ว้าว อันนี้น้ำยาปรับผ้านุ่ม แชมพู เอาเลยเด้อจ้า ใส่กระเพาะสีใหม่ก็ได้ ใหม่ เอาทุกคน ว้าว หลายๆ อย่างละ เลิกงานมาแล้วก็มาซื้อของไปใส่จ้า บ่มีคนจับกล้องให้เนาะ แล้วก็น่าซื้อของนี้มาก่อน เด้ทุกคน ตอนนี้ปูนาปูใจกำลังย่างกลับห้องจ้า เป็นห้องแถวเนาะพี่น้อง ส่วนหลายมีแต่คนบ้านเฮาแหละมาอยู่นี่ แล้วก็อยู่ใกล้กับคนฮู้จักแหน่ ก็เลยว่าย้ายเข้ามาอยู่เนาะ กำลังเลิกงานทุกคน เลิกงานบ่าย 3 ครึ่ง ปูนาปูใจสั่งไม้ล่ามแขนผ้า แต่ว่ามันบ่ตรงปก มันอันน้อยทุกคน ตอนนี้กำลังย่างกลับห้องจ้า เช่าอยู่คนเดียวไปก่อนเนาะพี่น้อง ก็บ่แพง ตกเดือนหนึ่ง 2,000 แต่ว่ามันเหมาะบ่อนเฮ็ดงาน ใกล้ตลาด อยู่ทางหลังมันจะเป็นอันนั้น สวนเจ้าอนุ คล้ายๆ แบบว่า ทางลาวเฮาก็จะเอิ้นสวนเจ้าอนุเนาะ บ่อนออกกำลังกาย หรือว่าบ่อนย่างเล่น อยู่นี่เขาก็จะเอิ้นชลประทาน เดี๋ยวบางเทื่อแกะอันนี้ให้เบิ่ง แล้วปูนาสิย่างไปถ่ายให้เบิ่งเด้อทุกคน เป็นห้องแถว แต่ว่าก็อยู่ไปแหละทุกคน ไคกว่าอยู่นำไอ้อ้วนอยู่ มันไกลบ่อนอยู่ เด้ ห้องปูนาปูใจ ย่างมาก็ไกลเติบเลยทุกคน ฮอดแล้วจ้า ห้องแถวบ่อนปูนาปูใจอยู่เนาะ มีคนอยู่บ้านนำผู้หนึ่งเอื้อย แล้วก็มาอยู่นี่คือกัน นะทุกคน เดี๋ยวฮอดห้องแล้วเนาะ เดี๋ยวเฮาสิถ่ายรีวิวที่ว่าเฮาสั่งของมาเนาะ คน ตอนนี้ปูนาปูใจกำลังมาฮอดห้องจ้า หลังจากไปสมสมัยเนาะ ไปซื้อของมาใส่เนาะ ปูนาก็ได้เป็นนี่เด้ทุกคน หลายอย่างอยู่ เป็นครีมอาบน้ำจ้าทุกคน อยู่นี่ประมาณ 29 บาทเนาะ ตัวนี้จะเป็นรสลิ้นจี่ แล้วก็น้ำแข็ง คือสดชื่น คือสิเย็นอยู่ทุกคน เดี๋ยว แล้วก็ได้เป็นแชมพูจ้า อันนี้ 15 บาทจ้า พอใส่อยู่เนาะ แล้วก็การ์นิเย่ เยอะ กล่องหนึ่ง 60 บาทนะคะทุกคน ถ้าเป็นซองมันก็สิขายอยู่ซองหนึ่ง 15 บาท ปูนาใส่ประจำเนาะ ใส่ก่อนนอนแล้วก็ตอนเช้า เป็นใส่การ์นิเย่ เบิดครอบครัวมา อยู่เฮือนก็ใส่แบบเดียวกันเบิด แล้วก็ยาสีฟันจ้า 13 บาทจ้าทุกคน แล้วก็มีแฟบ แล้วก็ยาปรับผ้านุ่มทุกคน 10 บาท พอใส่เนาะ ของใส่อยู่นี่ เดี๋ยวนี่ก็เลยเป็นแท็บ 13 บาทจ้า เฮาก็ใส่แบบซื้อบ่หลาย บ่ซื้อถุงใหญ่นะทุกคน เพราะปูนาอยู่คนเดียวก็ใส่แบบว่า เอาได้เงินรายวันเนาะ ไปเฮ็ดงานมาก็ได้อยู่ 200 300 จังซี้เนาะ ก็มาซื้อของใส่แต่ละเล็กแต่ละน้อย บ่ได้ซื้อหลายนะ มันเบิดจั่งได้ซื้อนะทุกคน เยอะ ที่สำคัญพี่น้อง ผู้บ่าวซาเล้งให้บักศิลา หรือว่าบักศิลามันบ่ใหญ่ หรือมันให้ผู้สาวมัน พี่แอนเลิกงาน 5 โมง ปูนาปูใจก็สิพากันไปย่างอยู่ชลประทานเนาะ สิไปออกกำลังกาย เดี๋ยวได้อะไรนี่นำทุกคน ตัวที่ว่าสั่งมาหั่นบ่อยากหอมแล้วก็บ่ติดโต เฮ็ดให้มีกลิ่นโต ก็เลยว่าใส่ตัวนี้ดีกว่าทุกคน 29 บาท เฮ็ดให้หอมแล้วก็เฮ็ดให้จักแร้ไม่ลำ เยอะผู้ไทยเนาะทุกคน ก็บ่มีหยังหลาย ถ้าพี่แอนมาก็สิพากันไปย่างออกกำลังกายตามเคยอยู่ชลประทานเนาะทุกคนเนาะ ฝากพ่อแม่พี่น้องเป็นกำลังใจให้ปูนาแด่เด้อ ปูนาก็สิเฮ็ดคลิปลงทางเฟซบุ๊กเนาะ เป็นคลิปเดี่ยวหรือว่าคลิปสั้นหั้นนะ ฝากพ่อแม่พี่น้องกดติดไลค์ กดติดตาม แล้วก็กดแชร์ คอมเมนต์ไลค์เนาะทุกคน ที่สำคัญก็แม่นไปติดตามทางช่องยูทูบเลยจ้ะทุกคน ช่องปูนาปูใจเป็นภาษาไทย ยูทูบจ้ะ ฝากเป็นกำลังใจให้ปูนาแด่เด้อ อ่ะ คลิปนี้ก็บ่มีหยังหลาย มีแต่ว่าเข้าไปกดติดตามเนาะ ช่องปูนาปูใจแล้วก็เฟซบุ๊ก แล้วพ้อกันใหม่คลิปหน้า